64。 車。學校斜對面有一間西藥店。 65。 淨俐。灶下拚到當淨俐。 66。 凊彩。菜當多，凊彩你食。 67。 情形。這下係麼个情形？ 68。 煞猛。煞猛賺錢。 69。 省。你自家講，省使𠊎出手。佢當省，毋盼得買來食。 70。 生趣，心色。這故事當生趣。 71。 燒暖。燙燒燒，食落去異燒暖，衫褲著較多正燒暖。 72。 世界，全世界。 73。 失敗。阿順做人當失敗，無人愛同佢共住。佢生理失敗，走路咧。 74。 成功。愛打拚正會成功。做人當成功，滿哪都朋友。 75。 新娘色，水紅色，粉紅色。新娘色个果汁。 76。 順利。這擺活動順利完成咧。 77。 爽。這擺買个番薯特別爽，異好食。 78。 大箍。莫食忒大箍，堵好就好。